ކޮން ވާހަކައެއް ދައްކާކަށް އިސާ؟ ކަލެއަކަށް ވެސް މާލޭ ފަސްގަނޑަކުން ދެނެއް ފައެއް ލުއްސައެއް ނުލެވޭނެ. އަހަންނަށް އެނގޭ ވާގޮތް. އަދިވެސް ބައެއް ކުދިން ގާތު އޮޑިއެއްގަ ނޫޅެންޏާ މީހަކަށް ނުވާނެ. ވަކި ވައްތަރެއްގެ ފައިސާ ގެންގުޅެން ވާނެ. ތިހެންވެސް ބުނެވޭކަށް ނޯންނާނެ. އީސާ، މަސައްކަތްތެރިޔަކަށް އަހަރެން ދައުވަތު ދިނިން. އެކަމަކު އޭނަވެސް ބޭނުންވަނީ ކިޔަވައިދޭ ގެދޮރު ހުރި އެދުރު ބޭކަނބަލެއް ވިއްޔަ. އަސްތަ. ޒާހިދު މަންމަ އާފިޔާ އެބަ ހޯދޭ. ކޮންމެސް ކުއްޖެއްގެ ސިޓީއެއް އޮވެގެންނު. ބުނި ގެޔަށް ވަންނަން ނުކެރެންޏާ ރޭގަނޑު 10ކާ 11 ގަޑި ބަޔާ ދޭތެރޭ ޖައްސާލާށޭ. ތިމަންނަ ހުންނާނަމޯ ދޮރާށި ދޮށުގަ ސިޓީ ހިފައިގެން. އެ ވާނީ. އާ، އާ، ރަނގަޅޭ. ރަނގަޅޭ، ރަނގަޅޭ. މުހައްމާގެ އަބްދުﷲގެ ސިޓީއެކޯ. ހުއްދަ ދެއްވައިފިއްޔާ އަހަރެން ވެސް އާފިޔާ ވިއްޔަ ގެނެސްދީފާނަން. އޭތް! އޭތް! ފަޒީނާ! ކޮއްކޮ ގޮވާ ހިނގާ ގެޔަށް ދާން. އާދެ މިކޮޅަށް. ތިހެން، އާ، ތިހެން ކުރިޔަށް ދޭ. އާދެ، އީސާ ގެޔަށް ދާން. އޭ އީސާ، ތިއޮން އަންނަނީ ނަސީމް. ކޮބާތަ؟ އެ ގޯޅި އެޅި. ޔަގީން އީސާ، ދެން މި ފެންނާނެ އަހަރުމެން. ފެނުނަސް މައްސަލައެއް ނޯންނާނެ. ތެދެއް، މައްސަލައެއް ނޯންނާނެ. ގެޔަށް ނުވައްދާނެ. ކާއެތިކޮޅު ނުދޭނެ. ދެންމެ މިހެން އައިނަމަ އީސަ ގަންނަ ގަނޑެއްވެސް އެނގޭނެ. އައްދެ، ތީ ހަމަ ހީވާގެ އިނގޭ. މިހާރު އަހަރެން ވަރެއް ބައްޕަޔަކަށް ނެތެއްނު. އެގޮތަށް ގުޅުން ހުރިއްޔާ އިރާދަކުރެއްވިއްޔާ މިއަންނަ އަހަރު ބައްޕަ ހައްޖަށް ފޮނުވާނެ. އޭ، އީސާ ކޮބާތަ މިހާރު ޒާހިދު؟ މި އައީވެސް އެގެޔަށް ގޮއްސޭ. ކާރު ހޯދަން ގޮހޯވި. އޭނަ ގޮވައިގެން އެއްރެއަކުން އައިސްބަލަ. އޭނައަށްވެސް އޭނަގެ މާހިދު ދައްކާލަން ވާނެއްނު. އީސާ، އަހަރެން މިހާރު މިހިރީ އެ ޖަލްސާއަށް އައި ކުދިންނާ ހަވާލުވެގެންނޭ. ދެ ދުވަހެއްގެ ތެރޭ ހީވަނީ ފުރަން ޖެހިދާނެހެން. ކިހިނެއްބާ މި ވަނީ؟ މިރޭ ނިދޭ ގޮތެއް ވެސް ނުވޭ. އުނދަގޫވާ ކަހަލަ ޚިޔާލުތަކެއް ވެސް އެބަ އުޅޭ. މުހައްމާގެ އަބްދުﷲ ދޯ؟ އޭނަ އަހަރެން ދެކެ ލޯބިވަނީބާ؟ އެކަމަކު، ދެން އަހަންނަކަށް ނޭނގެ އީސަ ވެސް އެއުޅޭ ފާޑެއް. އެކަމަކު އަހަރެން ހަމަ ޒާހިދު. ނޭނގެ އަހަރެން ހިތުގަ ޒާހިދުގެ ޚިޔާލު އަދިވެސް ހަރުލާފަ ހުންނަ ގޮތް ބުނާކަށް. މުހައްމާގެ އަބްދުﷲގެ ސިޓީ އަދިވެސް ކިޔާލަންވީ. މިއޮތީނު އެ ކުޑަކުޑަ މާހިދު. ސަމީރާ މި ކުއްޖާ ފެނިއްޖިއްޔާ. މި ކުއްޖާ ދެން ހާދަ މި ކުއްޖާ ބައްޕައާ ވައްތަރޭ. ހިތަށް އަރާ ހަމަ ކޮޅެއްގަތީނު ހޭލައްވަފާނުވޭ. އަދި އެހެން ނިދާފަ އޮންނައިރު ބަލާބަލަ. ހަމަ ޒާހިދު. ސަޅި ސޮއެކޭ އަދި މި އިންނަނީސް. ކޯޗެއްތަ މީ؟ އަތްދަބަހެއްތަ؟ ސޮޔަކަށްވުރެ ކުރެހުމަކާ ވައްތަރީ. އަހަރެންގެ ހިތް އެމީހަކަށްޓަކާ ހުޅުވާލައިފާވާ ލޯބިވާ އާފިޔާއަށް. އަޗި، ހާދަ ސަޅިކޮށް ލިޔަން ދަންނަ ފިރިހެނެކޭ މިވެސް. ކަލޭ މި ދޮރަކުން ނުވަންނާނަން ހެއްޔޭ؟ އަންނާށޭ، ވަންނާށޭ. އަހަރެންގެ އަތުގަ ހިފާށޭ. ގާތަށް ދަމާލާނަމޭ. ދެން ބުނަންތަ؟ އެއަށްފަހު. އާއި، ހާދަ ސަޅިއޭ. އޮއެ ބަލަ ނިކަން މަވެސް ސަޅި ސިޓީއެއް މުހައްމާގެ އަބްދުﷲ ލިޔެލާނަން. އެނގިދާނެތާ؟ އާފިޔާ. ނޫން، ލޯބިވާ އާފިޔާއޭ. އަހަންނަށް ވެސް ކޮންމެ ދުވަހަކު އިރުއަރާފަ އެބަ އޮއްސޭ. ހަނދުވަރު މޫސުމްގަ ހަނދުވަރުގެ އަލިކަންވެސް އަހަންނަށް އެބަ ފެނޭ. އުޑުގަ ހިނގާ ރީތި ކުލަކުލައިގެ ވައްތަރު ވައްތަރުގެ ވިލާތައް، އަޅިކުލަ، ނޫކުލަ، ހުދުކުލަ އަދި ކަޅުކުލައިގެ ބޯ ވިލާތައްވެސް ހިނގާތަން އެބަ ފެނޭ. ރީތި ބައެއް ވިލާކޮޅު ފެނުމުން އޭގަ އަތްލާ ބައްދާލަންވެސް ހިތަށް އަރޭ. ބައެއް ފަހަރަށް އަތްވެސް ދިއްކޮށްލެވޭ. އެކަމަކު އާފިޔާއޭ، ކުރާނީ ކީއްހޭ؟ އަހަންނާ އާފިޔާއާ ދޭތެރޭވެސް އުމުރު ދުވަހަށްވެސް ހުރީ މި ދުރުމިން ހެއްޔޭ؟ އާފިޔާއޭ، މިއަދު އަހަންނަށް މި ތަޖުރިބާ ކުރެވެނީ ދަތުރުގަ ހުރި ހިތްދަތިކަމެއް، އުނދަގޫތަކެއް. އަހަންނަށް މި ހުރެވޭ އުޅަނދު މާސިންގާ ކަނޑެއްގެ ތެރެއިން ސިފަކޮށްލާއިރު، ފެންތެއްޔެއްގެ މެދުގަ އިންނަ ހިންޏަކާ ތަފާތެއް ވެސް ނެތޭ. އެސޮރު ސަލާމަތްވާން އެކުރާ މަސައްކަތާ އަހަރެންގެ މި މަސައްކަތާ ވެސް ތަފާތެއް ނެތޭ. އެސޮރުގެ ހިތް އެނގޭނަމަ، މި ދަތުރުވެރިޔާގެ ހިތުގެ ހާލަތުވެސް އާފިޔާއަށް ބުނެދިނީމުހޭ. އަހަރެމެންގެ އޮޑި ދުއްވާ ދުއްވާ ކޮޅުން ލަނީއޭ. ދަބަރު ކަހާ، ދަބަރު ތަޅާ، ދަވާދުލާ، ދިޔަވާ ތަންތަން ބައްދާގެން ވެސް ދުއްވަނީއޭ. އެކަމަކު ބެނދެފާވާ ހަތަރު އުދަރެހާ އަރާ ހަމަވާ ތަނެއް ނާދޭ. އަހަރެމެން ދެމީހުންގެ ދޭތެރޭގާވެސް އޮތީ މި ދުރުމިން ހެއްޔޭ؟ ބުނެބަލާށޭ. އެކަމަކު އާފިޔާއޭ، އުދަރެހާ އަރާ ހަމަ ނުވި ނަމަވެސް، ރީތި ރަށްތައް ދަތުރުވެރިންނަށް އެބަ ފެނޭ. މަރުފަލި ޖަހާގެން އެ ތަންތަނަށް ދަތުރުވެރިން އެބަ ދޭ. އެހެންވީއިރު، އަހަރެންގެ ބޮލުގެ އިސްތަށިގަނޑާ ކޮންމެސް ދުވަހަކުން އާފިޔާ ކޮޅެއް ނުލާނީކީ އަހަރެން ނުބުނާނަމޭ. ދަރިފުޅާ މާހިދު، ތުއްތުކުދިން މީ ހާދަ ލޯބި ބައެކޭ ދޯ. މިސޮރު ނޯންނަ ނަމަ މިއަދު އަހަރެން ހާދަ އެކަނިވެރިވީހޭ. ކިތަންމެ ނިކަމެތި ހާލެއްގަ އުޅެން ޖެހުނަސް އަހަރެން މިދަރިފުޅު ގެންގުޅޭނަން. އާފިޔާއޭ، ސިޓީ ދިގުވަނީ ދޯއޭ؟ އެކަމަކު އަހަރެން ކުރުކުރާނީވެސް ކިހިނެއް ހެއްޔޭ؟ އަހަރެން ހިތްވަނީ އާފިޔާއަށްޓަކާ ހުޅުވާލައިފައޭ. ހުރިހާ ވާހަކައެއް ލިޔެލާށޭ، ބުނެދޭށޭ ގޮވަނިއްޔޭ. މާސިންގާ ބޮޑު ކަނޑެއްގެ ގަދަ ރާޅުތަކުގެ ތެރޭގަ ހުރި މިކަހަލަ އޮޑިއަކާ އަހަރެންގެ ހިތަކާ ކުޑަވެސް ތަފާތެއް ނެތޭ. ނެގި ނެގިފަ ޖެހެނީއޭ. ދިޔަތައް ފުރޮޅަނީއޭ. އާފިޔާއޭ، މި ދިރިއުޅުން އަހަރެން ސިފަކޮށްދޭނީ ކިހިނެއްހޭ؟ އަހަރެން ހިތުން އަހަރެން މިހިރީ ވަރަށް ބޮޑު ބޯޓެއްގައޭ. އެކަމަކު މާސިންގާ ކަނޑުގެ ކުރިމަތީގަ ބިޔަ ރާޅުތަކުގެ ތެރޭގަ ކުރާނީ ކީއްހެއްޔޭ؟ ރަށްމަތިން، ރައްޓެހިންގެ މަތިން، ގާތްތިމާގެ މީހުންގެ މަތިން، އަދި އަމްދުން އާފިޔާ މަތިން ހަނދާންވޭ. އެކަމަކު ފޫހިވެގެން ބޭރު ބަލާލެވޭ ކޮންމެ ފަހަރަކުވެސް މޫނުމައްޗަށް އެ ޖަހަނީ ބޮޑު ރާޅެކޭ. މުޅި ގައިގަ ތަތްލާފާ މިހިރީ ކުދިކުދި ލޮނުފުށްތަކެކޭ. ބުނެބަލާށޭ، މީ ހަމަ އަހަރެން އާފިޔާ ހޯދަން އުޅޭތީ ވާހާ ގޮތްކަން ހެއްޔޭ؟ ގުދުރަތުގެ ކުޅަދުންވަންތަކަމާއި، މީ ދެން ކޮންކަހަލަ ދުނިޔެއެއް ހެއްޔޭ؟ އާފިޔާއޭ، މިހެން ކަނޑުމަތީ އުޅެފަ އެއްގަމަށް އެރުނީމަ ހައްޓަކު ހެޔެއް ނުހުރޭ. ތިބެނީ ކާޅަށް ފިޔޮއް ފެނުނީމަ ވާގޮތް ވެފައޭ. އަތުގަ ދެން ހުންނަނީ ފައިސާކޮޅަކަށް ވުމާއެކު، ދުނިޔޭގެ ހުރިހާވެސް އެއްޗަކީ ފައިސާ ކަމަށް ވަނީ ބެލެވިފައޭ. ފާޑުފާޑުގެ ބުއިންތަކާއެކު ހިތްހަމަޖެހުމެކޭ ކިޔާފަ ކަމެއް ކޮށްލައިގެން އައިސް ހަމަހޭ ލިބޭއިރު ސަހަރޯއޭ. ބުރަ މަސައްކަތުން އަނބިދަރިންނާ ވަކިން ހިތްދަތިކަމުގަ ޖަލެއްކަހަލަ ބޯޓުގަނޑެއްގަ ތިބެ ހޯދި ފައިސާކޮޅުގެ ބޮޑު ސެންޓެއްވެސް އަތަކު ނޯވޭ. ދެން ޖެހެނީ ލޮލުން ކަރުނަ ބާލާށޭ. އެ ފައިބާ ކަރުނައިން ކަނޑުގެ ލޮނުގަނޑަށް ގޮތެއް ވާނެ ހެއްޔޭ އާފިޔާއޭ؟ ބުނަން މިއުޅެނީ އެންމެ ވާހަކައެކޭ. ސީމަނުންނޭ އެކިޔާ މީހުން ހަމައެކަނި ބުރަ މަސައްކަތްތަކެއް ކުރަނީއެއް ނޫނޭ. އެމީހުން ތެދުވެރި ގޮތުގަ ތިބުމަށް އެކުރާ ޖިހާދު، އެމީހުންގެ އެ ހިތުގެ ކެކުޅުންތަކުގެ އަޑު އިވޭނަމަ، މިވަރުން ފޮނުވާ ފައިސާފޮތީގެ ބޭނުންކޮށްގެން ބައެއް އަނބިން ވަގު ފިރިންނެއް ނުގެންގުޅުނީހޭ. އަހަރެންވެސް ކެތްތެރިކަން މި ހޯދަނީ އާފިޔާގެ މަތިންވެސް ހަނދާންކޮށްގެންނޭ. ލޯބިވާ އާފިޔާއޭ. ޖުލައި 26ގަ ވަރަށް މަޖާ ކުޅިވަރުތައް އެބައޮތްދޯއޭ. ބޯޓުގަ އުޅޭ ކުއްޖަކު އިހަށްދުވަހު ފޯނުކޮށްފަ އައިސް ބުނީ، އެމީހުންގެ ތިމާގެ މީހަކަށް ވިލިނގިލިން ގޯތި ހޯދުމުގެ ފުރުސަތު ލިބިއްޖެ ވާހަކައެއް. ގޯތި ލިބެނީ ގުރުއަތުން ނޯލޭ. ހާދަ ބައެއްގެ ދިރިއުޅުމަށް ހިތްހަމަޖެހުން ލިބޭނެ ދޯއޭ. އެކަމަކު، މިހާ ދުރުގާ ހުރެގެން ފަންނާނީ ޝޯގެ ލަވަތަކުގެ އަޑެއްވެސް ނުއިވޭނެ. ފަންނާނީ ޝޯގެ ލަވަތަކުގެ އަޑު އިވޭއިރު، ރަށުގަ އުޅޭއިރު ހާދަ ބޮޑު ހަމަޖެހުމެއް ލިބޭ. ލޯބިވާ އާފިޔާއޭ. ނިކަން ދިގު ދިގު ސިޓީއެއް އަހަންނަށް ލިޔެދީބަލާށޭ. އަހަރެން ބޭނުންވަނީ އަހަރެންގެ އެގްރިމެންޓުގެ ކުރިއަށް އޮތް 7 މަސް ދުވަހުގެ ހުސް ވަގުތުތަކުގަ އާފިޔާގެ ސިޓީ ކިޔާ ހިތޭ. ލިޔެދީބަލާށޭ. ނިކަން ދިގު ސިޓީ ލިޔެދީބަލާށޭ. އާފިޔާގެ ލޯތްބަށް އެދި ޚިޔާލުކުރުމުގަ ހުރި މުހައްމާގެ އަބްދުﷲ. ނޫނޭ ސަޅި. ކިހާ އިރެއް ވެއްޖެބާ؟ އަސްތާ. ދެން ނިދަންވާނެ ފަތިސް ނަމާދު ކޮށްގެން. މިރޭގެ ނިދިވެސް ދޯ މި ދިޔައީ. ހަލޯ. ހަދީޖާ ވާހަކަ ދައްކަނީ. އޭ، ކޮބާ އީސަ؟ އަސީ، މިހާރު ދެން އިންޑިޔާއިން ދުރުވެނޭފަ ހާދަ ސަޅިވެއްޖެ ދޯ. ކޮންތާކު؟ އަހަރެން މިހާރު ދެ ދުވަހު ގުޅާލައިފިން. ގޭގަ އުޅޭ މީހުންނާ ދިމާވާނީ ވެސް. ތީ ދެން ކާކު ގަބޫލު ކުރާނެ ވާހަކައެއް؟ ވަރިހަމަތާ. އެންމެ ކުޑައިން އީސައަށް ވެސް ނޭނގުނު ދިޔަ ތަނެއް. ކޮންމެހެން އީސަ އެނގެން ޖެހޭތަ؟ އެހެން ނޫނަސް ވަރަށް ބުރަ މި ދުވަސްކޮޅު. އެ 26އަށް ކުޑަކުދިން ތައްޔާރު ކުރަން ޖެހޭތީ. އޭ، އީސަ ތުއްޖާ ބުނެދީފާނަންތަ އަހަރެން ބުންޏޭ؟ ދެން ހާދަ ފާޑަކަށް ތި ވާހަކަ ދައްކަވަނީ. އަޅުގަނޑު އޮތީތޯ ޒާހިދު ބުނުއްވާ ވާހަކައެއް ނުބުނެދީ؟ ބުނެދީފާނަންތޯ ތި އައްސަވަނީ؟ ބުނަންތަ؟ މި ވަރަށް ބޮޑު ކަމެއް ދިމާވެގެންނޭ. އެހެން ރަނގަޅު، އީސަ ބުނުއްވިއޭ އެ ވާހަކަ. ކޮން ވާހަކައެއް އަނެއްކާ؟ މާވަރަކަށް ކާރު ހައްދަވާ ވާހަކަ. ތީ ދެން ކޮން ވާހަކައެއް؟ އެހެން ނޫނަސް އީސައަކީ އަނބިމީހާ ގާތު އެހެން މީހުންގެ ވާހަކަ ދައްކާ މީހެކޭ. ކައިވެނި ކުރި އެއްކަލަ ފަހަރު އިންޑިއާ ދެމަފިރިކަނބަލުން ކުރެއްވި ދަތުރުގަ ވެސް ކިޑިކީ ތަރުކާރީ ބަހައްޓައިގެން ތިބެ ދެއްކި ވާހަކަ ވެސް އޮތީ ފަޅާއަރާފަނު. އެއްނު. ފިހާރައެއް ކަންތައްތަކެއް މީހާ ކުރަން އުޅެނިކޮށް ހިފި ވާހަކައެއް. އެއީ ކާކު؟ އާ، އެ ވާހަކަ ދެން ނުދައްކާ. އެކަން އެ ނިމުނީނު. މަ ހިތަށް އަރާ ދެން ތި ފިހާރައިން ކޯންޗެއް ބާވައޭ ގެންދަން އޮންނާނީ. ފެޝަން ގެއްލިފަ ހުރި ތިން ހަތަރު ގަމީހަކާ، ފުންނާބު އުސްކުރި ދޮޅަހަކަށް ފައިވާނާ، ފީވަން ކައިރިވެފަ ހުރި ތިން ހަތަރު ފޮތި ފޭއްޔެއް ނަގަން. ހާދަ ދެރައެކޭ ތި ކޮށްލީ ދޯ. ނޫނޭ ދެން އެހާވެސް އެއްޗެއް ނެތެއްނު ދޯ ޒާހިދު. އަނެއްކާ މިފަހަރު އިންޑިއާ ކުރި ދަތުރަކީ ވިޔަފާރި ދަތުރަކީތޯ؟ އަޅުގަނޑު ހީކޮށްގެން މިހިރީ ކުޑަދަރިފުޅުގެ ބޭހަށް ކުރި ދަތުރެއްކަމަށް. އޭ، އީސަން ފާޑަށް އައިފަހުން ޚަދީޖާ ހާދަ އަނގަދަ ވެއްޖެ ދޯ. ޚަދީޖާ ބުނާކަށް އަހަންނަކަށް ނޭނގެ މި ދުވަސްކޮޅު ކަންތައްތައް ވަމުން މިދާ ގޮތެއް. އިރާދަކުރެއްވިޔާ ދެން މި ފިހާރައިގެ ކަންތައް ވެސް އެއްޗެއް ނުގެއްލި ސަލާމަތް ވެއްޖެ. މިއަދު މިވަނީ އަހަރެންގެ ދޮށްޓަށް އެ ހުންނަ މާޖިދު ވޮލީ ކުޅެން އުޅެނިކޮށް ކޮނޑުހުޅުން ނެއްޓިގެން. އެއްވަރުގެ ދެރަ ކަންތައް މީ. ކޮބާތޯ މިހާރު ދެން މާޖިދު؟ ދެންމެ އެ ޚަބަރު ލިބުނީ. މިހާރު ވީ ހޮސްޕިޓަލުގަ. އީސަ ވެސް މި ޚަބަރު އަންގާލަން ވެގެން މި ގުޅާލީ. އަސްތާ، އެކަމަކު ތިހެން އިންނަވާކަށް ނުވާނެ. ދެން މި ދުރުވަންނަވާ. އީސަ ގާތު އަޅުގަނޑު ބުނެފާނަން. ހަލޯ، ހަލޯ، މިހުރީ އީސަ. މައްސަލަ ވެއްޖެ. އީސާ، މިއޮތީ ޒާހިދުގެ ފޯނެއް. މާޖިދުގެ އަތް ބިންދައިގެން ދިޔައްޔޯ. ކީކޭ؟ އީސަތަ؟ އެހެން އީސަ ރަނގަޅޭ. އޭ، ބުނަންތަ އީސާ؟ ދެންމެ ހަމަ ސަމީރާ ފޮނުވާ ކުއްޖަކު ބުނެފަ ދިޔައީ މާޖިދުގެ އަތް ބިންދައިގެން ހިނގައްޖެ، ކޮނޑުހުޅުން ނެއްޓުނިއްޔޯ. މިހާރު ސަމީރާ ވީ މާޖިދު ގޮވައިގެން ހޮސްޕިޓަލުގަ. ހިނގާބަލަ އެތަނަށް ޖައްސާލަން. ހިނގާ ދަމާ އަވަހަށް. މަޑުކުރޭ. އަހަރެން މިދަނީ ކާރުގަ. ގޭގަ މަޑުކޮށްލާ އިނގޭ. މައްސަލައެއް ނޯންނާނެ. އަހަރެން އަބަދުވެސް ބުނާ ވާހަކަޔަކީ މީ އީސާ. މާޖިދަށް ނިދިފަތަ މިއޮތީ؟ ކޮންކަހަލަ ގޮތްތަކެއް ބާވައޭ ހިތަށް އަރާ މި ކުރިމަތިވަނީ. ތިބުނާހެން ދޮގެއްވެސް ވާނު. އަދި ދެން މާ ގިނަ ދުވަސްތަކެއް ނުވޭ ކުޑަދަރިފުޅު ނިޔާވީ. އަނެއްކާ ދޮށްޓަށް ހުރި ދަރިފުޅަށް. އީސާ އަނެއްކާ ކަނާތޭ. ތިކަމެއް ނޫނޭ. އަދި ފިހާރަގަނޑުވެސް ވައްކަންކޮށްފަ ރޯކޮށްލާށޯ ރާވާފަ އޮތީ. އާ، ދެން ކީކޭ މީހަކު ބުނާނީ؟ ކޮން މޮޅުތަކެއް ވަކި އެމީހަކަށް ވާނީ؟ ދެރަނުވޭ އެއްގޮތަކަށް ވެސް. ކޮންމެސް ރަނގަޅު ގޮތްތަކެއް ކަމުގެ ފަހަތުގަ ވާނެ ކަމަށް ދެކެން ޖެހޭނެ އަބަދުވެސް. ވެދާނެ ފަހަރުގަ ދެމަފިރިންގެ މެދުގަ ހަމަނުޖެހުން ހިނގާތީ އަނެއްކާވެސް ދެމަފިރިންނަށް ގުޅެވޭނެ. ނޭނގެ. އަހަރުމެން ދެމީހަކު މެދަކު. ތެދެއް. ދެމީހުން ރޮލަކާ އަދިއެއް ނުކާ. ކީއްތަވީ؟ ހޯ، ދެބަސްވުން ހުންނާނެ. އެއީ އަދި އެހެނެއް ނޫން ވަކި. އަހަރުމެން ދެމީހުންނަށްވުރެ ކަލޭމެން މެދުގަ ހަމަނުޖެހުން ބޮޑުހެން ހީވަނީ. އެހެން ނޫނަސް ވަރިޔާ ހަމަޔަށް ނުގޮސްވޭތޯ އަހަރެން ވެސް ބަލާނަން. އޭ، އަދި ތިއެއް ނޫނޭ. ކޮބާ އިހަކަށްދުވަހަކު ބުނީމެއްނު މާބޮޑު ވާހަކައެއް ދިމާވި ވާހަކަ. އޭ، ކިޔާދޭނަމޭ ބުނީމެއްނު. އަހާ، ބުނަންތަ؟ އެއީ އާފިޔާއާ ޚަދީޖާއާ ދެމެދު ހިނގި މޮޅު އަރާރުމެއް. މޮޅު އަރާރުމެއް؟ އާ. ދަރިފުޅާ. ދަރިފުޅާ ކިހިނެއްތަވީ؟ ކުޑަކޮށް ވެސް ލުޔެއް ވެއްޖެހެން ހީވޭތަ؟ މަންމާ، ދެން ހާދަ ދެރައޭ ދޯ މިވީ ގޮތް. އެއޮއްވަރު ޖުލައި 26އަށް މާޗް ޕާސްޓަށް ތައްޔާރުވެފަ. ވަރަށް ތަދުވޭ އެބަ. މާޖިދު، ކިހިނެއް ކަންތައް؟ ކިހިނެއް ވާނެ؟ އަހަރެން ނެތީމަ އެކުދިންނަށް ހާދަ ފަޅުވާނެ. ކިހިނެއްތަ ވީ؟ ވީގޮތަކީ އަހަރެން ވެސް ފުންމައިގެން އެރިތަނާ ވެއްޓުނީ. ވެއްޓިފަ އަތް ވިދިފަ ކޮނޑު ހުޅު ނެއްޓުނީ. މަންމާ، ހާޝިމް ކޮއްކޮ އެއްކަލަ އިރު ދިޔަ ގޮތަށް އަދިވެސް ނާންނަނީތަ؟ ދެރަނުވޭ. ދެރަނުވޭ އިނގޭ. ކަންކަމުގަ އުޅޭ ކުދިންނަށް ގޮތްގޮތް ވެސް ވާނެ. އާ، ދަރިފުޅާ، ކޮއްކޮ އޭރު ދިޔަ ގޮތަކަށް އަދި ނާދޭ. ދެރައީ ދެން މިކަމުގަ ނަގާނެ މުއްދަތު ވެސް ނޭނގޭތީ. އޭ ޒާހިދު، ކަލޭވެސް އެބަ އުޅެންތަ؟ އީސާ، ހިނގާބަލަ ދެވެރިން ތާކު ޖައްސާލަން ދަމާ. ކިހިނެއް ހީވީ ސަމީރާ؟ ކާރު ހެދުނީމަ މިކަން އޮންނާނީ މިހެންނޭ. ކީއްތަވީ؟ ކަލޭމެންނަށް މޮޅެއްނު. ސަމީރާ، ޒާހިދު ކާރު ދުއްވަން ފެށީމަ ވާނެ ކުޑަކޮށް ކަންފަތް ބީރުކޮށްލަން. ބުނާނެ މިވެނިތާކު މިތަން ނަންބަރު ކާރު ރޭގަ އޮތޭ. އަދިވެސް ބަފާ ކަލޭގެ ލައްވާ އާފިޔާ ގެޔަށް ގެންދެވޭތޯ ބަލަ. އޭ، ހިނގާ ދާން ދެން. ކާކު ބުނީ؟ ހީކުރަނީ ނޭނގޭނެ ކަމަށްތަ އީސާ؟ އަހަރެމެން ދައްކާ ވާހަކަ ދައްކަނީ ނުބަލައެއް ނޫނޭ. އަދި އެކަން ދޮގުހަދާގެން ސާބިތު ނުވިޔަސް. ޒާހިދު ކަލެޔާ ދިމާލަށް ގަޅިގަނޑެކޭ އެއްލީ. ކިހާ ދެރަކަމެއް އީސާ ތީ. ދަންޏާ ދާން އާދޭ. ހަމަ ރަނގަޅަށޭ މި ބުނީ. މަންމާ، ދީބަލަ ފެންތައްޓެއް. މަންމަ އަދި މާމައަށް ވެސް ގޮވާލަދޭތި. އާ، އަންނާނަން ދަރިފުޅާ އިނގޭ. އީސާ، މި ފައިސާ ލިބޭނެ އިތުރު މަގެއް ނުހޯދާ ދެން ނެތެއް އުޅޭކަށް. އޭ، ތިހިރީ އެއްކަ ރެސްޓޯރެންޓުގަ އުޅުނު މަންޖެ ނޫންތަ؟ އަޖާބެއްނު. ކަލެއަށް ކީއްތަ މަންޖެ މިތާ އުޅުނާ ނޫނިއްޔާ؟ އެއްދާ އަހަރެން މި ދައްކާ ވާހަކަ ޖަވާބެއް ދީބަ. މިވެސް ކަލޭ ގާތު ވާހަކައަކަށް ބުނަން ވެގެން މި އުޅެނީ. ވެއްޖެ. މީ އެއްކަ ދިވެހިން ކަމުނުދާތީ ބޭރު މީހުން ގެނައިމަސް ވާވަރު. ވަކި ތަފާތެއް އެބައޮތްތަ؟ އެޔޯ. ހަމަ އެއްތަނުން އަނެއްތަނަށް، ހަމަ އެއްތަނުން އަނެއްތަނަށް ހައްތާވެސް އެހެން. ވަކި ތަނެއްގަ ގާއިމް ދެރަކަމެއް އީސާ. ކަލެއަށް ކޮން ކަމެއް؟ ބެހޭ ކަމެއް ނޫން ކަލެއަކާ. ނާ، އަހަރުމެންގެ ޕޮޕިއުލޭޝަން ވިއްޔަ މައްޗަށް ދަނީ. ކޯޗެއް ތި ކަނީ ކަލޭ؟ ބަނބުކެޔޮ. މިހިރީ ތެލުލާ ހުރި ބަނބުކެޔޮ. މަށަކަށް ނުކެވޭނެ. އަހަރެން ދަތަކަށް ކުޅަދާނައެއް ނޫން. މީގެ ވާގޮތަކީ ބުނަން، މީ ވަރަށް މީރު އެއްޗެއް މަށަށް. ކޮމަ ގޭގަ މި ނުކެވޭނެ ވާ ގޮތަކުން. ކަންކަމާ ބެހޭއިރު އީސާ ބުނަން، ކަލޭ ދެންމެ ތި ދެއްކި ވާހަކައެއް ދޯ؟ ޕޮޕިއުލޭޝަން. ކަންކަމާ ބެހޭއިރު ބުނަން، ބެހެން ވާނީ ބެހޭ ވަރު ކަންތައްތަކާ އީސާ. މީ އަދި މީހަކަށް ދެރަ ބަހެއް ބުނީކީ ނޫން. އާ، މި މޭޒުދޮރަށް ކިހާއިރަކުންބާ މީހަކު އަންނާނީ؟ 8 ގަޑިއިރު ވަންދެން ވެސް ތިބެވޭ. ކޯންޗެއްތޯ ގެންނަނީ މީހަކު އަހާލާނަމަސް. ކަލޭ ތިހެން ބުނީމަ އެ އެހެރަ މަންޖެ އެގެން އުޅެނީ ހަމައެއްތަ ބަނޑުދޮށަށް ލައްވަން؟ އޭނަ ބަނޑުބޮޑީއެއްނު. އޭ، ރާއްޖޭން ބޭރުން ވެއްޖިއްޔާ ދޯ ބަނޑުބޮޑު ވޭޓަރެއް ނަމަސް. ބުނަން ދޯ؟ މިތާ ކިތަންމެ އިރެއް ވަންދެން ތިއްބަސް މީހަކު ނާންނާނެ އަހަރުންނާ އަޅާލަމަސް. ދެން ކޮން ރުޅިއެއްތަ ތި އަންނަނީ؟ އެކަމަކު ތަނަކަށް ވަންނަ މިތަނަށް ތިބޭނެ ފުރެންދެން ހުސް މުވައްޒިފުން. ހަރާން ވާ ކަމެއް. މިހެން ތިބެވިދާނެ ކިތަންމެ އިރެއް ވަންދެން ވެސް. އޭ، އޭ. އައިސްބަލަ، އާދެބަލަ. ރަނގަޅު ދެތިން ނޫޑުލްސް ތަށި ގެނެސްބަލަ ނިކަން. ތިހެން އަދި ބުންޏަކަސް އޭނައަކަށް ނޭނގޭނެ. ކީކޭ ދެން ބުނާނެ؟ އޮޔާ އޭ، މި ނޫޑުލްސް ދެންޑެކޯ، ދެންޑެކޯ. ދެކައި، ދެކައި. ދެކައި. އިނގޭނު މި ނޫޑުލްސް މި ދިގުކޮށް ވާލާ ހުންނަނީ ނު. މި ސްޓިކް ވައްތަރު. ނޫޑުލްސް. އާ. ދެކައި، ދެކައި. ދެކައި. އީސާ ދެން މިހާރު މި އަހަންނާ ތަރުޖަމާނަކު ލާރި ދީގެން މިތަންތަނަށް ވަންނަން ވީ. ބޮލަކަށް ބޮލެއް ގެނެސް މި ތިބެނީ. ކީއްކުރާނީ؟ ތަށިމަތި ބަލަހައްޓަން ދާން. ތިން މީހުންނަށް މިތަން ކޮންޓްރޯލް ކޮށްލެވޭނެ. ހަގީގަތު ކިތައް މީހުން އެބަ އުޅޭ ވަދެން. ބުނާ، ކަލޭވެސް މިކަހަލަ ކަމެއް ފެށީމަ އެނގޭނެ ވާގޮތް. އެމީހުން ވެސް ހާދަ ވިސްނާފައޭ އީސާ، ފައިސާ ގޮތުން ވެސް ކިހާ ބެލުމެއް ބަލާނެ މިކަހަލަ ކަންތައް. މައްސަލަޔަކީ ބުނަން ޒާހިދު މެނޭޖްމަންޓެއް، އެޑްމިނިސްޓްރޭޝަން. އެހެން ކަންތައްތައް ވެސް ހަމަ ބެލޭހެން މިކަންކަމުގެ ފެންވަރު ވެސް ބަލަންވީ. ނޫންތަ ޒާހިދު؟ ތީ ދެން އީސަ ޚިޔާލުތަ ދޯ؟ ކޮންމެހެން އީސަ ޚިޔާލަކަށް އެހެން މީހުން ތާއީދު ކުރާކަށް ނުޖެހޭނެ. ތިވެސް ތެދެއް. އޭ އީސާ. މިހާރު ނޫޑުލްސްއޭ ބުނީމަ އެނގޭނެ ނޫޑުލްސް. ދެން އެއާއެކީ ކާނެ އެއްޗެއްގެ ވާހަކަ. މި ކަރީ ދެކައި. ކަރީ. ކަރީ. އަނެއްކާވެސް ގެންނަން ވީނު. މި ޓޮމާޓޯ. އެ އޮޔާ ދަންނަވާ ޓޮމާޓޯ ސެލެޑް. ސެލެޑެއް؟ އާ، ސެލެޑް ތިބޭ. އެމީހުން ކިޔާނެ އެހެން ނަމަކުންނޭ. ސެލެޑް ޓޮމާޓޯ ބުނީމަ، ޓޮމާޓޯ ބުނީމަ އެނގޭނެ. އޮޔާ ދަންނަވާ ސެލެޑް. ތީ ހުންނަ ގޯސް އެއްޗެއް ކިޔާނީ އީސާ، ބޮޑަށް ބަސްބަހާ ވިސްނަންވާނެ. ކީއްކުރާނީ؟ އޭނައަކަށް ނޭނގޭނެ މަ ކިޔާ އެއްޗެއް، މަށަކަށް އޭނަ ކިޔާ އެއްޗެއް ނޭނގޭ، ހަމަ އެއްވަރެއް ނުވާނެ. އޭ، މަށަށް ހީވޭ އެއްކަލަ މުހައްމާގެ އަބްލޯ އާފިޔާ ރަނގަޅަށް ބޮނޑިދަށަށް ލައިފި ހިނގޭ. ކޮއްކޮ. ދެރަކަމެއް ތީ އީސާ. އޭ، ބިސްގަނޑު ކީކޭތޭ ކިޔަނީ؟ ރަނގަޅު ދެ ބިސްގަނޑު ވެރު. ބިއްތަރަ ޓައްޕަ. ބިއްތަރަ ޓައްޕަ، ބިއްތަރަ ޓައްޕަ. ދެކައި، ދެކައި. ސިލޯނުގެ ތަނަކަށްތަ ވަދެ މިއުޅެނީ އީސާ؟ ކީއްކުރާނީ ޒާހިދު މިހިރީ ދެން. މިހާރު ކޮބާ ސިލޯނެއް މާލެއެއް ވަކި ތަފާތެއް ނެތެއްނު. މަ ބުނީ ބުނަންތަ؟ މުހައްމާގެ އަބްލޯ އާފިޔާ މަށަށް ހީވަނީ ރަނގަޅަށް ބޮނޑިދަށަށް ލައިފިހެންނޭ. އާ، ތީ ދެން ކިހާ ދެރަކަމެއް އީސާ. އަހަރެން މި ދައްކާ ވާހަކަ ވެސް އަހާލަބަ ނިކަން. ކިޔާބަ. އަޑު އަހަންމެ. އާ، ވަތަރެއް. ވަތަރެއް ދެންނަވާ. މި ތޭ ވަތަރެއް. އޭ އީސާ، ތިޔަ އަޖާއިބެއްކަހަ ކަމެކޭ. ތިޔަށްވުރެ ދުރުގަ ހުރެގެން ތި ނޭތުރެނީ ތޭނެ. އެއީ އެމީހުން އަސް ކަލޭގެ ކޮނޑުމައްޗަށް ވެއްޓިގަންނަން ތިއޮންނަނީ. އުފާވާ ކަމެކޭ މީ. ކޮރިވެސް އަރާވި. ނުވާނެ ދޯ. މި ދިމާވި ކަމަކަށް. ކިޔާބެ. އާ، އީސާ. ބުނާ. މިހާރު ދެން ރަނގަޅު މަސައްކަތެއް އަލުން ދެވެރިން ވެގެން ފަށަމާ ހިނގާބަލަ. ވޯކްޝޮޕެއް ހިންގާލާ. ރަނގަޅު ކަމެއް ތީ. އަނެއްކާވެސް ބޭރުން ތޯއްޗެއް މީހުން ގެންނަން ޖެހޭނެ އެކޯ ދޯ؟ ގެންނަވީމަ ގެންނާނެ ދެން. އަހާ، ތިވެސް ގޮތެއް. ދެމަހެއްހާ ދުވަހު މަސައްކަތް ކޮށްލާފަ އެމީހުންނާ ތަން ހަވާލުކޮށްފަ ދެން އަހަރުމެންނަށް މަހަކު ހާހެއްވަރު ދިނީމަ އެއޮތީ ނިމިފައެއްނު ދޯ؟ އެހެން ކަމަކަށް ނުދާނެ އީސާ. އެއްގޮތަސް ތިގޮތަށް ކަމަކު ނުދާނެ. ކޮން ކަމުނުދާކަށްތަ ޒާހިދު؟ އަހަރެމެންނަށް އޮންނާނީ ނަނު. ކަލޭގެ ފިހާރައަށް ވަނީ ކިހިނެއް؟ ދޯނި ބަންނަން ދިޔަ މީހާއަށް ވީ ކިހިނެއް؟ އެކަކު އެ އައީ މީހަކާ އިނދެ ދަރިއަކު ދީފަ، ދޯނިގަނޑު ވެސް އެމީހާއަށް ދީފަ. އަނެކަކު މިހިރީ އެންމެ ފަހުން އުޅޭ ނޫޅޭ ގޮތްވެސް ބަލަން ފަހަތުން އައިސް. މިކަހަލަ މީހުންނަށް ދެން 80 މަސައްކަތް ފެށިޔަސް ޖެހެނީ ހަމަ އެއްތާކުން. ޒާހިދު، ފިހާރަވެސް ހިންގާ މީހުން ހިންގައޭ. އާ، ތިޔަސް މުޅިއަކުން ދޮގެއްނު. އީސާ، ކޮބާ ދެން މިހާރު މި ދުފާ އެއްޗީގެ ވާހަކަ ބުނަންވީނު؟ ލާ އިލާހަ އިއްލައްލާހް، ކީކޭ ބާ ތިޔަ ބުނާނީ؟ ޕުވަކު، ޕުވަކު. ބީޓަލްތަކެއް؟ އެ އިނގިރޭސި ބަހެއް ދޯ؟ އިނގިރޭސި ބަހެއް. ޕުވަކު. ބުލެޓް، ބުލެޓް. އާވ، އާވ. ޕުވަކޭ ބުނެ ދެން ފަތްގަނޑު ދައްކާ. ބުލެޓް. ދުފާ، ދުފާ. އޭ ދަންނަ ދުފާ. މި ދެރޭ އަނގައިން ވެސް މާ ބޮޑަކަށް ނުބުނޭ. އަނގައަކުން ނުބުނާނެ. ނޭނގެންޏާ ދެން ނޭނގޭ ބުނަން. ގާގަ ކޭތުން ވިޔަ މި ކަމަކީ. އާ، ދެން ކޮންމެ ދައްކާނެ ކަން އީސާ މި ދެން މިއޮތީ މި ބޮނޑި ދޮށު ލާފަ. ދެން ދުވަހަކު ވިސްނާލާފަ. އެހެން ތަނަކަށް އަހަރެމެން ދިވެހިން ތިބޭ ތަނަކަށް ވަންނާނެ. އޭ އީސާ، ހޯދަންވީނު ކޮންމެސް ގޯއްޗެއް ބެންކަކަށް ދައްކަން. ޒާހިދު ހެޔޮ ނުވާނެ. ކަލޭ އަހަރެން ތިފާޑުގެ ކަންތައްތައް ކުރުވަން މަ ލައްވާ ނޫޅޭ. އީސާ، ކަލޭ ވެސް ހާދަ ޚިޔާލު ތަފާތު ވެއްޖެ ދޯ މިހާރު ދެން. މިއޮތީނު ފަސް އިނގިލި ބަޔާބެ. މަށަށް އެބަ އެނގޭ ކަލެއަށް ލޯނެއް ލިބިއްޖިއްޔާ، އިތުރު ކާރެއް ކަލޭ ގަންނާނެ. ދެއަނބަށް މީހަކާ އިންނާނެ. އެމީހާއަށް ގެޔަށް އަޅާދޭން. އެހެން ވާނީ. ކަލޭ އެކަންޏެއް ނޫނޭ. މަގޭ ވެސް ހަމަ ހާލަތު ހުރީ މިކަހަލަ ގޮތަކަށޭ. ކޮބާ އަހަރެން ދުއްވަން މިއުޅޭ ދޯނިތަ؟ ހަމަ އެއްތާކު ޖެހޭނެ. އޭ އީސާ ބުނަން. ތީގެ މާނައަކީ ދެން މިހާރު ދެން އަހަރެމެން ދެމީހުންގެ ހިއްސާވެގެން ކުރެވޭނެ އެއްވެސް ކަމެއް ނެތީއޭ، އެހެންނު؟ އެހެނެއްނު. އޭ ކޮއްކޮ، ހިސާބު ނިންމާލަންވީނު. ތިހެން ބުނެގެން ނޭނގޭނެ. ކީކޭ؟ ހިސާބު ދެންޑެކޮ. ދެންޑެކޮ. އޭ، އޮޔާ، ހިސާބު ދެންޑެކޮ. އެހެން ވާނެ. ދެންޑެކޮ އެ ރަނގަޅުވާނެ ހުރިހާ. ދެން ބުނަންތަ؟ ދެން ވެސް ކަލޭގެ އަންހެނުން ބައިވެރި ކޮށްގެން ދެވެރިން މަސްކެއްކުމުގެ ވިޔަފާރި އަނެއްކާވެސް ފަށަމާ ހިނގާ. ބޭނުންވަނީ ލާރިއެއްނު. ތަޖުރިބާ ހުރި ލާރި ލިބޭނެ މަސައްކަތެއް މީ. އެ މަސައްކަތް އަހަރެން ހުއްޓާލީ ވެސް އީސާ. އެހެން ރަނގަޅު. އޭރު ހިތާވި އާފިޔާ ބުނެގެން. ކަލޭ ދެން މިހާރު ހާދަ ފީކަޅާ ވެއްޖެ ދޯ އީސާ. ތިހެން ވާން ވެއްޖިއްޔާ އަހަރެމެން ދެމީހުން މެދުގަ އޮތް ކުރީގެ އެކުވެރިކަން ވެސް ދެން މިހާރު. އެކަމަކު، މިހެން އަދި ޚިޔާލު ފާޅުކޮށްލުމަކުން އަންނަންވީ ބަދަލެއް ނޫން. އެހެން ވާނެ. އެހެންވިއްޔާ ފިހާރަ ދެވެރިންނަށް ރަނގަޅު ކުރެވިދާނެތާ. ހިނގާބަލަ ރަނގަޅު ކުރެވޭތޯ ބަލަމާ ދޯ. މަށަކަށް ހިއެއްނުވޭ އީސާއާ ގުޅިގެން ފިހާރައެއް ވެސް ރަނގަޅު ކުރެވޭނެހެނެއް. ވަރަށް ޚިޔާލު ތަފާތު މިހާރު އީސާ. އީސާ މި ބިލުގަ މިއޮތީ 50 ރުފިޔާ، ކައި ތި ދިނީ 100 ރުފިޔާ. އެނގޭނެއްނު އޭނީ އަހަރެން މި ލާރި ގެންގުޅޭ މީހެއްކަން. އާ، އަވަހަށް ދަމާ ހިނގާ. ކަލޭގެ އަތްމަތި ހުސް ނުވަނީސް ދާންވާނެ މިތަނުން. މިތަނުން. މާ ދަނީ އިނގޭ. ބޮހޮމަ އިސްތޫޒި. އާ، ބޮހޮމަ އިސްތޫޒި. އާ، ޝުކުރު އަދާ ކުރުން. ނޭނގޭ މަ. އޭ، ކޯއްޗެއް ތި ބާވާ ތި އަންނަނީ؟ މީ މަގޭ ކާޑެއް. އެޔޯ. އެނގޭނެ.